Chapter 5. Ἄγε νῦν, οἱ πλούσιοι, κλαύσατε ἀλαλουζόντες ἐπὶ ταῖς ταλαιπωρίαις ὑμῶν ταῖς ἐπερχόμεναις. Ὁ πλοῦτος ὑμῶν σεσάπην καὶ τὰ ἱμάτια ὑμῶν στετταβρώτα γεγόναν. Ὁ χρῦσος ὑμῶν καὶ ὁ ἀργύρος καθιῶται καὶ ὁ ἴος αὐτῶν εἰς μαρτύριον ὑμῖν ἔσται καὶ φάγεται τὰς σάρκας ὑμῶν, ὥσπουρ ἐθησαυρίσατε ἐν ἔσχαταις ἡμέραις. Ἰδοὺ ὁ μισθὸς τῶν ἐργατῶν τῶν ἀμεσαντῶν τὰς χώρας ὑμῶν, ὁ ἀπεστηρέμενος ἀφ᾽ ὑμῶν, κραζῆ, καὶ αἱ ბόϊ τῶν θερισαντῶν εἰς τὰ ὦτα Κυρίου Σαβαὼθ εἰς ἐλελουθάσιν. Ἐτρουφήσατε ἐπὶ τῆς γῆς καὶ ἐσπαταλήσατε, ἐθρέψατε τὰς καρδίας ὑμῶν ὡς ἐν ἱμερᾷ σφαγῆς. Κατεδικάσατε εὐφωνιούσατε τὸν δικαίον, οὐκ ἀντιτάσσεται ὑμῖν. Μακροθυμήσατε οὖν, ἀδέλφοι, ἕως τῆς παρουσίας τοῦ Κυρίου. Ἰδοὺ ὁ γεωργὸς ἐκδέχεται τὸν τίμιον κάρπον τῆς γῆς, μακροθυμῶν ἐπ᾽ αὐτόν, ἕως λαβῇ ὑβέτον πρωίμων καὶ ὄψιμον. Μακροθυμήσατε καὶ ὑμεῖς, στηρίξατε τὰς καρδίας ὑμῶν, ὅτι ἡ παρουσία τοῦ Κυρίου ἤγγικεν. Μὴ στενάζετε κατ᾽ ἀλλήλων, ἀδέλφοι, ἵνα μὴ κριθῆτε. Ἰδοὺ ὁ κριτὴς πρὸ τῶν θυρῶν ἑστήκειν. Ὑπόδειγμα λάβετε, ἀδέλφοι μου, τῆς κακοπαθείας καὶ τῆς μακροθυμίας τοὺς προφήτας, οܝ ἐλαλήσαν τῷ ὀνόματι Κυρίου. Ἰδοὺ μακαριζόμην τοὺς ὑπομενόντας τὴν ὑπομονὴν Ἰώβ. Ἠκούσατε, καὶ τὸ τέλος Κυρίου ἴδετε, ὅτι πολυσπλάγχνος ἐστιν καὶ οἰκτίρμων. Πρὸ παντὸν δέ, ἀδέλφοι μου, μὴ ὀμνοῦτε, μήτε τὸν οὐρανόν, μήτε τὴν γῆν, μήτε ἄλλον τίνα ὅρκον. Ἔτω δὲ ὑμῶν τὸ ναὶ ναὶ καὶ τὸ οὔ οὔ, ἵνα μὴ εἰς ὑποκρίσιν πεσῆτε. Κακοπαθῆ τις ἐν ὑμῖν προσευχήσθω, εὐθυμῆ τις ψάλλατω. Ἀσθενεῖ τις ἐν ὑμῖν; Προσκαλεσάσθω τοὺς πρεσβυτεροὺς τῆς ἐκκλησίας, καὶ προσευξασθώσαν ἐπ᾽ αὐτὸν ἀλείψαντες αὐτὸν ἐλαίῳ ἐν τῷ ὀνόματι τοῦ Κυρίου. Καὶ ἡ εὐχὴ τῆς πίστεως σωσεῖ τὸν κάμνοντα, καὶ ἐγείρει αὐτὸν ὁ Κύριος, κ᾽ ἂν ἁμαρτίας ἡ πεποιηκὼς ἀφιθήσεται αὐτῷ. Ἐξομολογεῖσθε ἀλληλοῖς τὰ παραπτώματα καὶ εὐχῆσθε ὑπὲρ ἀλλήλων, ὅπως ἰαθῆτε πώλου ἰσκουὶ δεήσης δικαίου ἐνεργούμενοι. Ἑλίας ἀνθρώπος ἦν ὁμοιοπαθὴς ἡμῖν, καὶ προσευχὴ προσηύξατο τοῦ μὴ βρέξαι, καὶ οὐκ ἐβρέξεν ἐπὶ τῆς γῆς ἐνιαυτοὺς τρεῖς, καὶ μῆνας ἕξ. Καὶ πάλιν προσηύξατο, καὶ ὁ οὐρανὸς ὑβέτον ἔδωκεν, καὶ ἡ γῆ ἐβλάστησεν τὸν κάρπον αὐτῆς. Ἀδέλφοι, ἐάν τις ἐν ὑμῖν πλανήθη ἀπὸ τῆς ἀληθείας καὶ ἐπιστρέψῃ τις αὐτόν, γινώσκετο ὅτι ὁ ἐπιστρέψας ἁμαρτωλὸν ἐκ πλάνης ὁδοῦ αὐτοῦ σῶσαι ψυχὴν ἐκ θανάτου καὶ καλύψαι πλῆθος ἁμαρτιῶν;